아 피곤해. 안녕하세요 띵띵이들, 띵입니다. 지금 제가 방금까지 편집하고 와가지고 급하게 나오느라 얼굴이 조금 난리가 아닌 점 죄송합니다. 다름이 아니고 라고라. 지금 시간이 새벽 2시 37분입니다. 저는 지금 현재 샌드박스 건물이에요. 제가 지금 왜 이 시간에 와 있느냐? 샌드박스에 괴담이 하나 있어요. 샌드박스 사무실에 귀신이 있다, 뭐 일본 방음 부스에 뭐 귀신이 있다, 뭐 귀신 소리가 들렸다, 이런 괴담이 엄청 많습니다. 실제로 샌드박스 크리에이터 분 중에 비누님이라고 괴담 영상을 찍으신 적이 있으세요. 그래서 오늘 샌드박스 귀신 찾기를 할 겁니다. 좋다. 뭔데 왜? 제가 이 새벽 2시에 깜짝이야 죄송해요, 지문 찍는 소리였어요. 네, 샌드박스를 들어오는 순간 이제 여기 도도한 친구분들의 이거 피규어라 해야 되나? 상자라 해야 되나? 이렇게 절 맞이하고 있고요. 후레쉬가 없으면 이렇게 무섭습니다. 아무것도 안 보이죠? 나 무서워. 진짜 아무도 없어요. 새벽 2시에 사람이 있을 리가 없죠? 개 무서워 그냥. 나 진짜 어떡하지? 너무 무섭네. 자, 먼저 스튜디오부터 귀신인지 탐험을 해보겠습니다. 엄마! 깜짝이야. 없어요. 이걸 왜 틀고 있는 거야? 세상에. 없죠? 없어요? 지금 휴대폰 후레쉬로 저를 비치고 있어요. 제가 잘 보이시죠? 후레쉬가 없으면 뭐야? 내 그림자구나. 후레쉬가 없으면 제가 안 보여요. 후레쉬를 켜야. 방금 무슨 소리 들렸는데? 뭐지? 잘못 들렸나? 원래 혼자 있으면 약간 좀 무섭고 그렇기도 하잖아요. 그래서 잘못 들은 것 같기도 하고. 자, 여기는 다른 스튜디오예요. 한번 열어볼게요. 아무도 없습니다. 그리고 나 무서워! 여기는 오피스, 사무실 열어볼게요. 내가 더 무서워. 괜찮아. 와, 야, 제가 일어나서. 뭔데? 뭐야? 뭐 하고 있어요 여기서? 저기 편집하다가 좀 잘못했습니다. 진짜 깜짝 놀랐어. 죄송해요. 저도 왜 그런 건지 언제 어떻게 알았어요? 너무 시끄럽길래. 진짜 깜짝 놀랐어. 진짜 깜짝 놀랐어. 카메라 뒤로 갔나? 나 깜짝 놀랐는 게? 진짜 귀신인 줄 알았잖아 진짜로. 진짜 귀신인 줄 알았어요 여러분. 제가 지금 샌드박스에 있는 귀신을 찾으러 왔습니다. 저랑 같이 탐험을 하시지 않겠습니까? 하겠습니다. 오케이, 갑시다! 이분들은 또 귀신 쫓는 해병대십니다. 필승! 일단은 여기는 그냥 샌드박스 그런 공간이에요. 뭐라 해야 되지? 그냥 공간이고요. 여기는 쓰레기통. 여기는 이제 크리에이터분들이 뭐 목마르시거나 그럴 때 뭐 마시라고 있는 그런 겁니다. 어디요? 여기 문인데. 뭐야? 여기 문 있었어? 나 이 문 이거 처음 봤어. 뭐야? 여기 문 있었어요. 뭐지 이거? 깜짝이야 씨. 너무 씨. 그냥 사먹고 그런 거네. 참고 싫어요. 왜 들어가요 거기를? 문제가 여기에요. 너무 무서운데? 너무 무섭지? 진짜 아니다. 못 가겠어 이게. 여기 후레쉬가 없으면 여러분 이렇게 어두워요. 무서워. 어떡하지? 해병대니까 들어가세요. 근데 저희가 들어가면 귀신이 도망갈 수 있으니까. 그러면 먼저 문제인 부스 1번. 여기가 제일 문제라 했거든요. 부스 1번. 그 샌드박스 계단 보면 다 이 부스 1번에서 일어난 문제입니다. 잠깐 나 무서워. 어디가! 무서웠어. 제가 다시 한번 열어보도록 하겠습니다. 어디가! 숨어! 개무서워. 없죠? 없어요 귀신. 한번 들어가 보시는 게. 싫어요. 귀신이 없습니다. 밑에도 없고요. 여기도 귀신 없어요.
원래 귀신이 약간 좁은 공간에 되게 많다고 하긴 하던데. 그리고 문제의 부스 3번. 따라오세요. 나 무서워. 이 부스 3번에 실제로 여기서 귀신을 좀 본 것 같다는 그런 목격자분이 정말 계셨습니다, 여러분. 주작이 아니고요, 진짜로. 이건 홍영희님이 열어보세요. 아, 네. 아, 제가 도망갈까봐 귀신 보시는 또. 맞습니다. 짜증나, 진짜. 열어보도록 하겠습니다. 열게요. 뭐야! 나 안 열었다고! 어디야! 나안 열었어! 하나, 둘. 도망가면 진짜 안 돼요? 와, 저거 봐. 진짜. 넘었어. 하나, 둘. 뭐 있어요? 아, 없지, 당연히. 없어요. 귀신 없습니다. 들어와서 직접. 아, 싫어요! 있냐? 없어요. 없어. 빨리 가자. 무서워. 자, 이제는 이 계단, 이렇게 계단 올라가면 이렇게 그 샌드박스 크리에이터 분들이랑 뭐 샌드박스 직원분들이 일하시는 공간입니다. 자, 여기로 올라갈 건데 이거 너무 무섭네요. 네. 나 저 하얀색이 너무 무서워. 저거. 보여요? 이 하얀색. 이거? 정말 저희가 있지 않습니까? 맞습니다. 이거 너무 무섭다. 이거 너무 무서운데? 겁먹었다. 아닙니다. 네. 위험한데? 오, 왜? 움직이 같은데 저기? 아, 뭔 소리야, 진짜로? 네, 지금 움직이는데? 누구 있는 거 아니에요? 아, 뭔 소리야. 네, 진짜. 진짜로? 네. 주작 아니고? 진짜. 모든 거 다 걸고? 아니, 아니, 근데 진짜로? 네, 진짜. 농담 아닙니다, 진짜. 아니, 포즈할게요. 주작이죠. 진짜 농담 아닙니다, 진짜로. 저기 아, 움직이고 있어. 왜, 진짜 나 봐. 아, 나 무서워. 못 걷겠어, 갑자기. 왜 그런 말 왜 해요? 여기 너무 깜깜해. 저 못 가요, 이런데. 아닙니다. 이렇게 해도 괜찮네? 이렇게 어두워요. 이게 제일 밝기를 제일 올린 겁니다. 이렇게 어두워요. 새벽 2시여서. 일단 갑시다. 우리는 프로 유튜브 아니겠습니까? 와! 올라왔는데요. 이 정도로 어둡고 너무 무서워요. 뭐야? 뭔 소리야? 방금 무슨 소리 났죠? 네. 그쵸? 네. 들었죠, 방금? 네. 안 들었잖아요, 님은. 전 뭔 소리인지 모르겠습니다. 들었죠? 근데 진짜 들었지? 네. 아무도 없죠? 다 집에 가신 것 같은데. 그러니까 새벽 2시 있을 리가 없다고. 아니, 여러분, 저희가 정말 주작이 아니고 방금 쓱거리는 걸 들었어요. 이거 너무 무서워요. 그쵸? 네. 쓱거리는 거 영상에 들어갈지 모르겠는데 정말 쓱거리는 걸 들었거든요? 네. 여러분, 저 근데 진짜 심장 떨려요. 진짜. 잠깐만, 나 무서워. 잠깐만, 빨리 와요! 어딜 도망가? 와, 진짜 너무 무서운데? 여러분, 제일 밝기가 높은 게, 제일 밝기를 높인 게 이 정도예요. 진짜 어둡죠? 원상태로 하면 이렇게 어둡습니다. 왜? 뭔 소리야, 자꾸. 보시면 돼요. 아, 싫어. 뭐야? 하지 말라고. 근데 진짜. 근데 왜요? 나 진짜 이러고 무서운다고 진짜. 아, 진짜로? 그러지 말라고. 주작 안 해도 된다니까. 주장 안 합니다, 주장. 뭔데, 나 무서워. 이런 식으로 하얀 뭐 있는데? 진짜. 나 내려가자. 내려가. 아니다, 내려가. 나 싫어. 나 버려. 나 싫어요. 나 무서워서 어떡해서, 여러분. 여러분, 나 이제 못하겠어요, 진짜로. 식은다, 나 집 갈래. 편지도 못했단 말이야. 와, 나 진짜 싫다, 나 진짜. 나 진짜 무서워. 어디? 뭐야. 저기 하얀색 저기 뭐길래 뭐 있길래. 무슨 아디다스 가방이었어요. 괜히 겁먹었네. 해병들하면서 겁먹어요? 진짜 식은다. 구멍이 아니고 이제. 나 근데 나도 진짜. 와. 아무래도 이렇게. 여기 보면 무지가 제일 무서워. 내 무지가. 무지가 최강자야. 제일 무서워, 무지가. 이렇게 다 보고 있는 거야, 무지가. 너무 무섭다. 제자리가 여기입니다. 여기고요. 여기 다 이제 깜짝아. 우산이었어. 뭐야? 내 자리에 누가 빵 먹었어? 빵 뭐야? 제가 먹어도 되나요? 이거 누가 먹었어요, 내 자리에서? 저 안 먹는데. 저희는 올라올 수. 이 영상 보시는 샌드박스 크리에이터 분들, 이거 누가 먹었어요? 내 빵 먹고 왜 내 자리에 왜 돼? 그럼 박사님이겠지 뭐. 나 먹으라고 준 건가, 설마? 잘 먹어야지. 감사합니다. 자, 더러워. 원래 들어오는 곳에 귀신 진짜 많은 거 알죠? 이렇게 돼 있고요. 네. 이제 후레쉬를 켜서 어디 숨어요?
일로 와요. 보지 않습니다. 이렇게 돼 있어요. 이렇게. 근데 원래 들어온 곳이 제일 많거든요, 귀신이. 여기 들어온 곳 자리를 보면 되게 깨끗하다. 여기가 이제 이리로 쭉 가면 와, 들었다. 여기 누구 자리예요? 저희 존경하는 팀장님. 팀장님 패스. 아주 깨끗합니다, 팀장님. 너무 깨끗해요. 혹시 팀장님 자리 밑에 귀신이 있지 않을까? 없네요. 리스펙. 팀장님의 안전을 보호하는 팀이. 여기는 이제 크리에이터분들 이제 뭐 식사할 때 여기서 가끔 먹기도 하고요. 그래요. 여러분 일단 귀신은 없습니다. 없어요. 진짜 귀신 없어요. 귀신 진짜 없고요. 깜짝이야. 아씨 놀라. 계속 후레쉬만 보니까 너무 밝아서 뭐 이렇게 떠다녀. 어디 갔어? 어디 갔어? 왜 숨어? 숨지 말라고. 왜 숨어? 진짜 하지 말라고. 손목 잡아요. 진짜 무섭단 말이에요. 이제 너무 무서워 여기 진짜. 깜짝이야. 자, 우리 마지막 코스. 여기 나가는 문이에요. 나가보도록 하겠습니다. 근데 여기 너무 무섭다. 진짜. 넘어갔어. 잠깐만 찍겠습니다.